안녕하세요. 실시간 긴 유닝입니다. 이게 아마도 마지막 모버실. 야야, 우리 점심 먹기로 했잖아. 너네 뭐 먹을 거야? 치킨 먹을까? 배냥아, 놀라지 마. 얘 며칠 전부터 지금 국밥층에 아주 빠져있단다. 자, 다들 진정하시고요. 야, 넌 친구한테 욕을 하면 어떡해. 배냥, 그리고 너도 작작해. 그냥 떡볶이, 치킨, 그리고 국밥 다 같이 먹읍시다. 머리야. 뭐야, 여기 어디야? 오징어 게임에 참여하신 여러분들을 진심으로 환영합니다. 뭐지? 사이코패스 같은 놈인가? 뭐야, 꿈이었어? 아씨, 타이밍 개 좋았는데. 뭐 어쩔 수 없지. 학교 가야 되는. 9시. 미친. 엄마 왜 안 깨웠어?